สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้มาพ้อกับตุ้ยนุ้ยพาแซ่บแฟนเพจคือเก่าเด้อจ้า มื้อนี้ตุ้ยนุ้ยได้ตำทะเลแซ่บๆ เด้อจ้าพี่น้อง ตำซั่วทะเลเด้อจ้าพี่น้อง มาแซ่บๆ นำกันกับตุ้ยนุ้ยเด้อจ้าพี่น้องจ้า จ้าพี่น้อง อยากแฮงหลายบัดนี้ อู้ย เส้นแหมพี่น้อง คำแรกอยากแฮงหลายพี่น้อง มาแซ่บๆ นำกันเด้อจ้า เบิ่ง กุ้งแบบตัดหัวมาแล้ว มาจ้ะพี่น้อง เพื่อพี่เพื่อน้องเด้อจ้ะ คำนี้ นุ่ม คุยกัน น้ำอยู่ข้างล่างเด้อจ้ะพี่น้อง พุ้น มา คำใหญ่ๆ นำกันจ้ะพี่น้องจ้ะ โอ้ย น้ำนัวเขาเส้นดีๆ จ้ะพี่น้อง กะว่าอยากเผ็ดๆ เลยเด้อพี่น้องมื้อนี้ อยากเผ็ดๆ บักอย่างคัก มา พี่น้อง น้ำมาขอนอยู่พี้เบิดพี้พี่น้อง มา ลุย ผักนำจักหน่อยเนาะ ผักนำจักหน่อย กุ้งตัวใหญ่ๆ บ้างอะ หัวนำจักหน่อย พี่น้องเห็นบ่ เต่าคำใหญ่ๆ เบิ่งนะพี่น้องจ๋า พี่น้อง กุ้งกับหมึกใส่กันจักบาดเบิ่งกัน แบบ เป็นแบบ สุดเท่านั้น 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 เติมน้ำปลาแดกก่อนพี่น้อง เติมน้ำปลาร้าก่อน เห็นปะพี่น้อง หวาน สุดยอด สดเข้าไปคำใหญ่ๆ พี่น้อง บ่เบาหลาย ทั้งเผ็ดทั้งแซ่บ น้ำก็มาขวัญอยู่ข้างล่างพี้ พี่น้องจ้า เฮ้ย น้ำขวัญอยู่ข้างล่างพี้ หมูใหญ่คั้นเองนะจ้ะพี่น้องจ้ะ ส้มหมูใหญ่คั้นเองจ้ะ ป่ะ แซ่บ ตุ้ยนุ้ยขอบคุณพี่น้องทุกๆ คนเด้อค่ะ เพื่อนๆ ทุกๆ คนที่รับชมคลิปตุ้ยนุ้ยพาแซ่บแฟนเพจเด้อจ้า เป็นกำลังใจให้ตุ้ยนุ้ยแหน่เด้อจ้า อย่าลืมกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้ตุ้ยนุ้ยพาแซ่บแฟนเพจแหน่เด้อจ้า ขอบคุณเด้อค่ะ เผ็ดพี่น้อง สู้บ่ไหว ตำพริกใส่หลายโพด